ওই কালি, এই। আম্বো কেন? এটা কি লাফালা হচ্ছে? খারাপ হবে দিব। তুলা দে রে বাবা, তুলা দে। আয়ো। তারপরে দাও, উপরে দাও, উপরে দাও। ধরো, ধরো। ও বেটা, লই যাও। আপনারা দেখরা, প্রচণ্ড বৃষ্টি অর, সিলেট নগরী থাকি আমরা লাইভ দেখাইরাম। আপনারা লগে থাকউক্কা। ও, আমরার তো রেইনকোটও আছে মিয়া, ধুর। আরো বংশ, রেইনকোট লাগাইলে তো আরো ভালা অইতো। তুমারে বেকামা মিয়া, কুনু কামর নায় তুমি। মনেও করো না কুনতা। ছাত্তিও আছে, রেইনকোটও আছে, কিতার দরকার আছে? আড়ি আড়ি লাগে বলতা লাগাইয়া। কাছে তুলা দাও। আপনারা দেখরা যে লালা প্রচণ্ড বৃষ্টি অর সিলেট নগরী। লাগি সমস্যা নেই। বৃষ্টির সিলেট খুবই সুন্দর লাগে না? বাংলাদেশর বৃষ্টি প্রবাসী অকলে মনে বহুত দিন দেখছইন না, দেখিলাউক্কা আজকে। এটা ধরো না। না, পর্দা হরাইলাই। পর্দা হরাইলাই। বাবা, সারা দিন দিবে, সারা দিন দিবে। খাবার কি না? প্রচুর পরিমাণ লালা যাও বাবা। আরো লালা যাও। প্রচুর পরিমাণ বৃষ্টি অর, আপনারা দেখউক্কা। আজকের বৃষ্টির সিলেট আমরা আপনারা দেওয়ার চেষ্টা করিয়ার। শুরু করে দিন, দুটো আছে। মানে, এই আটা শুরু করতাম, ভালো লাগে। অনেকে কমেন্ট কররা, কমেন্ট তো পড়া সম্ভব অর না। আমরা রিক্সার মাঝে আছি, বৃষ্টির কারণে নিজেরেও সেভ করা লাগে, মোবাইলও সেভ করা লাগে। বৃষ্টি তো অবশ্যই বাসা পড়ে নাই মোবাইলও। দেখউক্কা সিলেট নগরীর বৃষ্টি। ও, একটু খাইতে হবে। এবলা বেটাইন লইয়া বইলে অইবো সমস্যা। এবলা বেটাইন আছে ভালা। আরাম লাগে। ও, ঠান্ডা একটু গরম হবে। ও, ও। সিলেট নগরী সৌন্দর্য দেখউক্কা। আর বৃষ্টির সিলেট কিলা লাগে আপনারা? আমরা চৌহাট্টা এলাকাত আছি, বাজার থাকি চৌহাট্টা এলাকাত আছি বর্তমানে। প্রচুর বৃষ্টি দের, আপনারা রাস্তার উপরে যে বৃষ্টি পড়ে দেখিয়া বুঝতা পাররা। আমরা সিলেটি ভাষায় ইটা কিতা কইবা? মেঘ কয়, মেঘ। আমরা রিক্সাত বওয়া আছি। চৌহাট্টা পয়েন্ট। হঠাৎ করে বৃষ্টি হওয়ার কারণে মানুষকে হিজিবিজি করে দিছে। আমরা আম্বরখানা দিকে যাইরাম। মোবাইল ভিজুক রে বা, আমার ভক্তবৃন্দ দেখবা। মোবাইল একটা গেলে আর একটা দিবা ভক্তবৃন্দ, শুনে কিনা। আর রাস্তার ড্রেনের কাজ চলের, আপনারা জানেন ড্রেন সংস্কার। ড্রেন নি না পাইপর বা গ্যাসের পাইপ মনে হয়। পাইপ। কোনো প্রচুর লাইন তো না হয়। ড্রেন দিকে আছে। প্রিয় ভিউয়ার সকল, আমরা সবসময় আপনার লগে আছি। সিলেটের ম্যাগাজিন টিভিতে আপনারা সবসময় আমরার সঙ্গ দিবা। যদিও আমরা এই চ্যানেলের নাম পরিবর্তন করছি, আশা করছি অবশ্যই আপনারা ভিডিও যেলা দিতাম আমরা, এর চাইতে আরো ভালা ভিডিও দিব ইনশাল্লাহ। শুধু চ্যানেলটা সাবস্ক্রাইব করবা, লিঙ্কগুলা বন্ধু বান্ধবের কাছে পাঠাইয়া দিবা। মুসলিম সাহিত্য কেন্দ্র, দরগা গেট, আমরা আছি বর্তমানে। খুব বাছাড় চলের, বাছাড়। আমরা রিক্সার মাঝে আছি, মোবাইল তো অলরেডি ভিজি গেছে সারা। আর বাছাড় তো দের, ছাতি লইয়া আছি রিক্সার উপরে, ছাতিও রিক্সার মাঝে আছে, এটা বুঝরা না নি, অটোমেটিক ছাতি এখন তো। ধরো তে মিয়া, ধরো। তোমাদের ভিডিও গুলো, এই যে পালা ধরবো রে মায়া করিয়া। লগে আছইন আমরার আহমদ আলী ভাই, এনতে কোনো কাম অর না। বুঝছইন নি? এই নিজেও লড়তার না, আমার লড়াই থাকিলা, কোন যাই? আরে বাবা। খুবই সুন্দর, আসলে বৃষ্টিতে ভিজতে অনেক মজা লাগে, না কিতা? আমরা থুড়া থুড়া ভিজরাম, মজাও লাগে। দেখো গা, মার্কেটর সামনে মানুষ উবাইছইন কিলা, যারার ছাতি নাই, এরা বড় বিপদ। আমরার কাছে অবশ্য ছাতি আছে, রেইনকোট আছে, সবটাউ আছে, বুঝছইন নি? তা আমরা রেইনকোট কিনতাম পারছি না, রেইনকোট দিলাইছলাম খরচ আহমদ আলী ভাইর গেছে, তাইন কইতেও পারইন না রেইনকোট তাইনর আতো দেয়। না কইয়াও ভিজাইলা আর কি, পাড়া পাড়া মারলা। আমরা আম্বরখানা এলাকাত আইছি অলরেডি। আমরার রিক্সা ড্রাইভার ভাই সাহেবে যে টান দিরা দেখরা নি, পুরা দুমছে ভিজিয়া বাইক চলের। কিতা বা ভাই, ভিজতে মজা লাগে নি? হ্যাঁ? হ্যাঁ? ঠান্ডা লাগের নি? ঠান্ডা লাগি গেছে নি অলরেডি? বুঝলা তো আসলে তারা কত কষ্ট করি রিক্সা চালাইরা। আমরা তো কই ভিজলে মজা লাগে, অনেকে শখে কই, কিন্তু যারা ভিজে তারা বুঝে। একটা কথা আছে না, যার উপরে পড়ে হে বুঝে। আম্বরখানা পয়েন্ট আইছি আমরা। বৃষ্টির সময় পাওয়া যান। হ্যাঁ? বৃষ্টির সময় পাওয়া যান। বৃষ্টির সময়ও যাম। প্রচুর পরিমাণ বৃষ্টি অর, খুবই বৃষ্টি অর। মনে হয় সিলেট নগরীর ভিতরে এখন জলাবদ্ধতা শুরু হয়েছে। লিমা আক্তার লেখছইন কিতা? লালাবাজার শনিবারে আইবা। অয়, লালাবাজার শনিবারে গরু বাজার নিয়া আইমু ইনশাআল্লাহ। এর মাঝে কামও চলে না তো নৌকা। ট্রেন ঘোড়া গাড়ি দিয়া। দেখো, কত মানুষ আটকিছইন বেগর লাগি। ওরা পয়েন্টও বৃষ্টির মাঝে জাম লাগি গেছে রে, বুঝলাম, ধরো। ও দেখো, আম্বরখানা পয়েন্টর পুলিশ ট্রাফিক উবাইছইন। আল্লাহ দিলে গাড়ি বুম বুমাই আগুয়ার সামনে দিয়ে, আমরাও আগুয়াইমু। দেখরানি, কত সুন্দর লাগের। যাই হোক, আমরা আইতাম পারি, সাথিয়াটা লগে থাকায়। আমরা অবশ্য সিলেটের ইত্যাদি টিমও সব সময় আমরা লগে সব থাকে। বামে। বামে যাও। ওটা হলো এয়ারপোর্ট রোড, ও সিধা। ওগু হলো সাপ্লাই রোড। আর আমরা যাইমু এখন সুনামগঞ্জ রোডে দিয়ে। বামে যাও, সিগন্যাল দিয়ে যাও। আমরা বামে যাইরাম, দেখো আম্বরখানা সুনামগঞ্জ রোড। আম্বরখানা মসজিদ পয়েন্টর। তো প্রিয় ভিউয়ার সকল, আমরা কিছুটা দেখানির চেষ্টা করছি, আমরা কিছু সময় ভিতরে লাইভ কাটি দিমু। আপনারা যে যেখান থাকি দেখলা ভালা থাকবা আর কমেন্ট করবা। অবশ্যই আমরা রিক্সর মাঝে আপনারারে লাইভ দেখাইছি, কারণ আপনারা আমরারে ভালা পাইন এবং আমরাও আপনারারে ভালা পাইয়া আমরা বহুত কিছু দিতাম চাইরাম। বৃষ্টির মাঝে মোবাইলও অলরেডি ভিজি গেছে পুরাটাও, তারপরেও আপনারারে আনন্দ দিবার লাগি, দেখাইবার লাগি আমরা রিক্স লইছি। পয়েন্ট বউ মার্কেট, আম্বরখানা। আমরা ও রাখি দেবো কিছু সময়ের ভিতরে, ও সামনে গিয়া। কমেন্ট করছেন, পড়তাম পারছি না, দুঃখিত। আমরা কমেন্টের উত্তরগুলা পরে দিমু। ভালা থাকউক, আর আমরা আজকে আরো লাইভ দিমু, লাইভগুলা দেখবা, লাইভর লগে থাকবা, সঙ্গ দিবা। ও বামে দিয়ে রাখি। ও, ডাইনে দি। ডাইনে দি রাখতে পারতো না, এত ডাইনে দি রাখা। রাখতে পারবো না। ও গাড়ির আগে দিয়ে রাখি, ও গাড়ির আগে দিয়ে। আমরা রাখি দিলাম, সকল ভালা থাকউক, সুস্থ থাকউক ভাই সকল। আল্লাহ হাফেজ।